హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? వెల్కమ్ బ్యాక్ టు ఏపీ డ్రీమ్ హోమ్. దిస్ ఈజ్ ప్రసన్న. ఈ వీడియోలో మీ అందరితో నేచర్కి దగ్గరగా అయిన బ్యూటిఫుల్ అయిన ఫామ్ హౌస్ని అయితే మీ అందరితో షేర్ చేసుకోబోతున్నాను. ఫామ్ హౌస్ పేరులోనే ఉంది కదండి, ఫామ్ ఉంది కదా. పొల్యూషన్కి దూరంగా పచ్చని పంట పొలాల మధ్యలో ఎటు చూసిన గ్రీనరీ, ఫ్రెష్ ఎయిర్, ప్లెజెంట్ అయిన వాతావరణం. జస్ట్ ఇమాజిన్ ఇట్, వాట్ ఏ వండర్ఫుల్ సీన్ కదా. ఫామ్ హౌస్ చుట్టూ గార్డెన్ విత్ ఫ్లవర్స్ తోటి, ఆర్గానిక్ ఫ్రూట్స్ అండ్ వెజిటేబుల్ ప్లాంట్స్ తోటి, విత్ స్విమ్మింగ్ పూల్. వావ్, ఇంతకు మించి ఏం కావాలండి? మనం ఎంత కష్టపడేది ప్రశాంతంగా జీవించడానికే కదా. మంత్లీ వన్ టైం ఇలాంటి ప్లేసెస్కి కానీ మనం వెళ్తూ ఉన్నట్లయితే మనలో ఉన్న టెన్షన్ అంతా ఎవరో తీసేసినట్లు మళ్ళా వెంటనే రిఫ్రెష్ అయిపోతాం కదా. మీకు ఈ ఫామ్ హౌస్ కానీ నచ్చినట్లయితే లైక్ చేసి షేర్ చేయగలరు. కొత్త వాళ్ళు ఎవరైనా కానీ ఫస్ట్ టైం చూస్తున్నట్లయితే ఏపీ డ్రీమ్ హోమ్స్ అని నా ఛానల్ని సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ బటన్ మీద అయితే ప్రెస్ చేయగలరు. ఓకే, థ్యాంక్స్ ఫర్ వాచింగ్.